뭐야 이거? 동생. Only focus on the baby. You just drink the water. Okay. 손 가라시고 코로 들어가시고 입으로 내뱉고 코로 들어가시고 이렇게 푸시 입 다물고 푸시 잘했어. 좋아요? 응? 좋아요? 응. 누구 닮았어? 저처럼 똑같이 생긴 거 같아. 아닌데? 쌍꺼풀 있네? 선생님 거기 앉아가지고 어떻게 깔 거예요? 포크 하나 더 주세요. A little bit. 네, 이거 줄 거예요. 좀 이따 놔주세요. Let's go. 아빠 손가락 5개, 발가락 5개 다 확인해봐. 이름도 미나로 할 거예요? 네. 이름 스칼렛 미나. 미나. 네. 그렇게 길게요? 네. 오.